ఓం జై శ్రీ మహాగం గణపతియే నమః. ఓం నమో జై శ్రీమన్నారాయణ. ఇవాళ మనము శ్రీ విష్ణు సహస్ర పారాయణ ఫలశ్రుతిలోని 17 నుండి 20 శ్లోకముల వరకు విని నేర్చుకుందాము. Today we will try to hear the shlokas number 17 till 20 from Lord Sri Vishnu Sahasra Phalasruti and learn them. సర్వాగమానామాచారः ప్రథమం పరికల్పతే ఆచారప్రభవో ధర్మో ధర్మస్య ప్రభురచ్యుతः ఋషయः పితరో దేవా మహాభూతాని ధాతవः జంగమాజంగమం చేదం జగన్నారాయణోద్భవం యోగో జ్ఞానం తథా సాంఖ్యం విద్యాः శిల్పాదికర్మ చ వేదాः శాస్త్రాణి విజ్ఞానం ఏతత్ సర్వం జనార్దనాత్ ఏకో విష్ణుర్మహద్భూతం పృథగ్భూతాన్యనేకశः త్రీన్ లోకాన్ వ్యాప్య భూతాత్మా భుङ्క్తే విశ్వభుగవ్యయः. ఓం నమో జై శ్రీమన్నారాయణ.